오랜만에 진짜 한 1년 만에 바늘을 묶은 듯 합니다. 자, 오늘 10개 일단 묶고요. 0.5호로 10개 묶고. 자, 날씨가 상당히 안 좋습니다. 아침 기온도 싸늘하고 붕어는 안 나올 것 같은데, 그래도 물가에서 있는 영상 기다리시는 분들 좋은 모습 보여드리러 출동 한번 해보겠습니다. 자, 낚시계의 꽃중년, 낚시계의 꽃미남, 그 어떤 수식어를 갖다 붙여도 어색하지 않는 고놈입니다. 안녕하세요, 고놈TV의 고놈입니다. 자, 오늘 날씨가 아주 안 좋습니다. 한마디로 말하면 개떡 같습니다. 바람은 세죠. 낮 기온은 한 18도 올랐는데 밤에 그리고 새벽이 영하 2도까지 떨어진답니다. 아마 물가는 그 이상 떨어지기 때문에 아침에 물은 안 얼어도 손 씻을 물이나 기타 등등이 다 얼어붙을 것 같습니다. 그래도 낚시를 해야 하기 때문에 어차피 안 나오는 거 한방터를 갈까 했지만 한방터는 다 대형지이기 때문에 이 바람을 이길 방법이 없습니다. 그래서 작은 소류지로 가기로 했습니다. 그래서 토종터에 가서 잔손맛이라도 보고 여러분들에게 크지는 않아도 귀여운 붕어를 보여드릴 수 있도록 한번 열심히 노력해 보도록 하겠습니다. 두시랍니다. 자, 지금부터 출발해서 막 어마어마하게 바람이 불어서 아마 갔다가 철수를 할 수도 있을 것 같습니다. 바람 때문에. 자, 몇 군데 둘러보고요, 낚시할 수 있는 곳을 찾아보도록 하겠습니다. 자, 조그만한 소류지에 도착을 했고요. 부들이 올라오고 있습니다. 제가 딱 좋아하는 높이, 부들이 올라올 때 부들에 고기가 붙는데, 일단은 여기는 산란은 끝났다고 합니다. 끝났다고 하고요. 그리고 아마 휴식기라고 하는데, 오랜만에 와서 고기의 얼굴을 볼 수 있을지 없을지 모르겠지만 토종터에서 한번 멋지게 한번 낚시를 해보도록 하겠습니다. 제가 볼 때는 이쪽이 좋아 보이는데, 문제는 바람 방향을 보고 자리를 앉아야 될 것 같습니다. 오늘은 총 8대를 편성을 했습니다. 8대를 편성을 했고요. 자, 대편성이 22, 바로 그 다음에 50, 56, 52, 그 다음에 또 짧아져서 38, 36, 34, 32까지 8대 폈고요.
자, 오늘은 생미끼를 채집을 하고요. 이따가 말씀드리겠지만, 자, 이곳은 사유지입니다. 사유지인데, 쉽게 얘기하면, 땅 주인께서 사람이 좋으셔서 낚시를 허락을 하시는데, 지금, 조만간에 입구를 막으신다고 합니다. 자, 이곳을 알고 조용히 다니시는 분들 많이 있을 건데요. 자, 오셔가지고 쓰레기도 버리시고, 그리고 더 중요한 건 여기 보시면 전체가 두릅입니다. 전체가 두릅인데 오셔가지고 두릅을 따가십니다. 이거는 이분들이 일부러 키우는 두릅인데 이 두릅을 따가지고 가시고, 그래서 한번 고발도 하고 그러셨다고 하는데, 제발 내 것이 아니면 안 건드리시고 지켜줄 줄 아는 그런 기본적인 매너와 예의가 있었으면 하는 바람입니다. 자, 일단은 밑밥은 조금만 쳤습니다. 자, 밑밥 치고 낚시를 시작해 보도록 하겠습니다. 5시가 되어 가고 있습니다. 토종토 전혀 입질이 없습니다. 자, 밤에 입질이 올 건데, 달이 떠도 해가 떠도 뭐가 떠도 밤이 되면 올 건데, 문제는 항상 슈퍼문인 것 같습니다. 이거 뭐 말은 그러는데 코로나 때문에 아무래도 조금 또 그런 부분들이 없지 않아 있을 것 같긴 한데, 제가 볼 때는 왠지 슈퍼문 각입니다. 뭐 어쩔 수 없고요. 자, 오늘 하룻밤 열심히 한번 해보도록 하겠습니다.
자, 이 가스, 부탄가스 어댑터는 정말 잘 산 것 같고요. 자, 이수가스 사용하면서 상당히 편하게 사용을 하고 있습니다. 자, 토종 타다 보니 입질이 한 번에 여러 대에서 오다 보니까 정신이 없습니다. 뭐 멘트 하랴 붕어 잡는데 계속 건축 관련 구독자분들께서 전화를 주셔서 질문하고 답하고 하다 보니까 낚시 영상에 본의 아니게 붕어로 나오는데 집지는 내용이 들어가 있는 점 죄송하고요. 이제 영상 장비들도 많이 좋아지고 열심히 한번 좋은 붕어 나올 수 있게, 그리고 어두워지면 생미끼 병행해서 좀 더 좋은 녀석을 만날 수 있도록 거물치를 잡아도 저는 좋고 무엇을 잡아도. 퇴근했냐? 회사야? 자, 그만한 붕어들이 나옵니다. 7시, 8시. 자, 7시, 8시가 주종입니다. 구조가 경량 철거조인가요? 목주택이에요. 만만한 공사는 아닐 것 같은데요. 네. 이제 그 처음에 지으신 분도 이해관계에 의해서 집을 그렇게 지으셨지만, 네, 제가 하는 입장에서는 조금 많이 손을 봐야 될 것 같아요. 네. 근데 이제 목조라 하면, 비가 새로 그랬다 하면, 조금, 뭐랄까요, 많이 썩었을 수도 있어요. 그러면, 많이 썩었다고 하면, 시켜줘야 되잖아요. 자, 붕어는 작아도 정말 다부지고 좋습니다. 네, 현재 시간이 9시 반. 쭉 끌고 갔는데, 자, 우측 3번대 입질이 들어오는데요. 고기는 밤 되고 지금
입질이 끊긴 상태고요. 낮에 잡은 고기들도 입술에 살짝 걸려서 나왔습니다. 고기들이 그렇게 활성도가 좋지 않은 듯 합니다. 아직 날은 상당히 추운데 수온은 그래도 따뜻한 편입니다. 그래서 초저녁을 기대를 하고 있는데, 내일 아침에는 아마 해 뜨고 데워질 때까지 아마 조금 어렵지 않을까 라는 생각을 하고요. 다행히 제자리는 해가 먼저 올라오는 자리이기 때문에 해를 먼저 받고 그 햇살이 입질로 이어질지 아니면 해만 뜨고 말지는 모르겠습니다. 여튼 뭐 밤에 찌가 올라오는 걸 한번 보고 싶은데, 또 이 낮에는 잘 나오더니 밤에는 안 나옵니다. 좀 더 기다려 보고요. 혹시 오늘 낚시 가신 분이 계시면 방안 철저하셔야 될 것 같습니다. 오후부터 상당히 춥고요. 지금은 의자 보일러를 가동시켜도 춥게 지금 추위가 많이 느껴져서 또 파카와 털바지를 입고 낚시에 임해야 될 것 같습니다. 건너편에 계시는 분도 입질이 없는가 전화만 하고 계십니다. 지금 붕어 많이 올라온다. 자, 붕어는 상당히 따뜻하고 좋습니다. 날씨만 받쳐주면 고기는 나올 것 같은데, 일단 입술에 살짝 걸려서 나오는 것 같습니다. 자, 9치, 또 9치 하나 나왔습니다. 왔다. 힘이랑 한붕어에서 왔어. 그렇스 드디어. 아이씨, 또 한 마리 했네. 잠깐만. 자, 참붕어에서 드디어 한 마리 나왔습니다. 자, 이제 12시가 되어가고 있습니다. 자, 현재는 입질이 소강 상태고요. 크게 입질이 없습니다. 자, 뭐 입질이 없으니
잠시 휴식을 취하고, 그리고 또 새벽에 일단 뭐 달이 좀 져야 될 것 같습니다. 느낌에. 지금 상태로는 뭐 그 어떤 상황도 크게 변하지는 않을 것 같고요. 가끔씩 한 마리씩 나오는데요. 일단은 좀 휴식을 취해야 아침에 새벽에 집중을 할 수 있지 않을까라고 생각을 합니다. 56대 50대 지금 참붕어 미끼를 꽂아놨는데 56대는 계속 예신이 오는 게 아마 큰 녀석이 아니기 때문에 먹질 못하고 있지 않나라는 생각을 해보고요. 새벽을 기약을 하고 저는 잠시 휴식에 들어가야 될 것 같습니다.